Внимание! Производится эвакуация. రష్యాలోని ఆరెన్బర్గ్ నగరంలో చాలా ప్రాంతాలు నీట మునిగాయి. రోడ్లు నదుల్లా మారాయి. ఇంత వరదను స్థానికులు గతంలో ఎప్పుడూ చూడలేదు. Внимание! Производится эвакуация. స్థానికులను సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. Во все дома. నగరంలో దాదాపు అన్ని ఇళ్లు నీట మునిగాయని మేయర్ చెప్పారు. ఆయన ఒక పడవలో తిరుగుతూ నష్టాన్ని అంచనా వేశారు. రష్యాలో వసంతకాలంలో వరదలు సాధారణం, కానీ అవి ఈ స్థాయిలో ఎప్పుడూ రాలేదు. భారీ వర్షాలతో పాటు వేగంగా కరుగుతున్న మంచు వల్ల నదులన్నీ ప్రమాదకర స్థాయిలో ప్రవహిస్తూ ఉండటంతో ఈ వరదలు వచ్చాయని భావిస్తున్నారు. ఆరెన్బర్గ్లో వేలాది మంది ప్రజలు తమ ఇళ్లు వదిలి వెళ్లిపోతున్నారు. సురక్షిత ప్రాంతాలకు వెళ్లడానికి అత్యవసర సేవల సిబ్బంది వారికి సాయం చేస్తున్నారు. Воды не было дома вчера. నిన్నటి వరకు అంతా బానే ఉందని, రాత్రి వేగంగా నీళ్లు నిండిపోయాయని ఈమె చెబుతున్నారు. ఇళ్ల లోపల జరిగిన నష్టం మనం చూడొచ్చు. నీటిలో తేలుతున్న ఫ్రిజ్ని మనం చూడొచ్చు. ఉరెల్ పర్వతాలు, పశ్చిమ సైబీరియాలోని పట్టణాలు, గ్రామాల్లో వరద తీవ్రత ఎక్కువగా ఉంది. రష్యాతో పాటు పక్కనే ఉన్న కజకిస్తాన్లో కూడా 1,00,000 మందిని వరద ప్రభావిత ప్రాంతాల నుంచి తరలించారు. రష్యాలో వరద పెరుగుతూనే ఉంది. రష్యాలోని ఇతర ప్రాంతాల్లోని ప్రజలు వరదల నుంచి తమను కాపాడుకునే ప్రయత్నాల్లో ఉన్నారు.